两个人的话，两个大师的话，两个人的话，两个人的话呢，很想一点点劳动的东西不行吗？还能吗？你说的劳动的你不行吗？啊，也就是说劳动的我们说的什么啊，然后呢مقتل وسلا سابقا Saringan suatu yang berlalu, jangan perasan sesuatu. Mama lebih kira pergi cina pada waktu tadi. Nih dengan nama nama batin tu, anda lalu sebutkan sebelum pergi cina. Nih bahan kepada batin, nih perayaan batin. Sudah sangat lalu. Nih bahan yang lain. Sekian cerita ini, ini rumah kecil atau pelbagai ini kami lakukan. Lakukan itu, minggu selama malam, naya ini lakukan jadi jadi yang kawan ini, mereka melakukan cara jadi lebih jauh untuk bagi sport dan lain. Ayo tidak lupa tuan, mudah kita memberi pada semua orang orang. Aite, ni Islaman le. Yang berpunya Islaman, mana ya? No, yang berpunya Islaman le. Hanggar happy. Islaman yang berpunya. Itu dona orang yang berpunya Islaman tu le. Yang berpunya Islaman tu mana ya? Yang berpunya Islaman mana ya? Mana yang dicapai le? Dia tu tu le. Mela mata mata ini, bagai mata ini, dua mata ini, tiga mata ini, selamat ada ini. Ayuh selamat ada baru cuma. Kalau hari itu selamat ada, mata mata ini pun terus selamat ada. Kita bangunlah hati kita pun selamat ada selamat ada. Niki yang ada pun terus selamat ada. Niki selamat lagi. Selamat apa lagi? Ini lakukan lakukan untuk selamat ini, Tuhan cipta. स्वाइन का आइने मात में है नी कुछ लगा अने प्रभु तेरे जेस बना यावर किया सेमा यावर को चली सेमा कितना यावर को चली सेमा आ वो तो कुछ उनका क्या कुछ है इस सेमा अपोस्टल को चली यावर को चीज़ अपने Apostol itu selama itu. Apostol yang baru, apostol yang baru, jaga kejadian. Nak kaji cakap. Apostol yang baru, Kristus swasta perakatan cakap ini. Minyak tu cakap, Krist minyak tu cakap, Kristus swasta perakatan cakap ini. Ini cerita berdua. Yang bersuara perakatan cakap ini, Kristus suara perakatan cakap ini, nimi cakap ni apa? Ah, nimi cakap ni apa? Hari ini, ye mustahil, yes, selamat. Kristus suara perakatan cakap ini, niu nimi cakap ni apa? Puru, ni pun selamat. Yang berselamat cinta puru. Apostol itu siapa je? Apostol itu semua macam ni dapat ti. As semua mana Paul pun tu pernah lalui mana macam ni. Apostol itu bodoh yang dulu itu mana? Apostol itu bodoh yang dulu. Apostol itu sahaja yang dulu. Apostol itu rutu ilusi yang dulu.
మనం వారితో ఏం చేయాలి? సహాసం చేయాలి. ఎస్, వారితో ఏం చేయాలి? వారి బోధ, అపోస్తల బోధ కావాలి మనకి. ఏ బోధ కావాలి? అపోస్తల బోధ కావాలి. అపోస్తలు క్రీస్తు సువార్త ప్రకటించడానికి నిలబడి వారు శ్రమ పొందారు, శ్రమల పాలయ్యారు, కొరడాలతో కొట్టించుకున్నారు, ఈదుల్లో వీర్పించుకున్నారు. ఏ పాపం చేశారు వారు? ఏ దుర్మార్గం చేశారు వారు? క్రీస్తు సువార్తే కదా ప్రకటించింది. వారి శరసాలయ్యేటి వేటి, వారి చేతులకి బండాలయ్యేటి వేటి, వారి రంగులు పడటం ఏంటి, వారిని హింసించటం ఏంటి? మరమర మాడే నూనెలో వారి పడేయటం ఏంటి? వారిని సిలువేయటం ఏంటి? వారు పాపం చేశారా? వారు దుర్మార్గం చేశారా? ఎవరైనా ఏమైనా అంటున్నారా? ఏం చేస్తున్నారు వారు? క్రీస్తు సువార్త ప్రకటిస్తున్నారు. క్రీస్తు సువార్త ప్రకటిస్తే నువ్వు హింసిస్తావా? ఏమండి, క్రీస్తు సువార్త ప్రకటిస్తే నీవు వేడి వేసేస్తావా? నా ఈ శ్రమ వారు పొందారు. ఈ శ్రమ ఎవరు పొందాలి? క్రీస్తు సువార్తకే ప్రకటించబడటానికి పిలుపు పొందిన పరిశుద్ధాత్మ దేవుడు వారిని పిలిచాడు కనుక ఆ పిలుపుకి వారు ఏం పొందాలి? శ్రమ పొందాలి. శ్రమ పొందాలి. వారు అలా శ్రమ పొందారు. వారు బోధ చేశారు. వారందరూ కూడా హతసాక్షులై వారు చనిపోయారు. ఏమైపోయారు? చనిపోయారు. క్రీస్తు సువార్త ప్రకటించడము సాధన్యమైనది కాదు. క్రీస్తులో జీవించటము సామాన్యమైనది కాదు. క్రీస్తు సువార్త ప్రకటించడానికి నియమించబడి ఉంటే అపొస్తల పోగయని తెలిసి ఉండాలి. క్రీస్తు సువార్త ప్రకటన చేయటానికి నియమించబడి ఉంటే అపొస్తల సహసారం ఉండాలి. క్రీస్తు సువార్త ప్రకటన చేయాలనుకుంటే రొట్టె ఇరుచటంలోనూ పాలు పొందాలి, వారి శ్రమంలోనూ నిలబడాలి. హల్లెలూయా. వారి శ్రమంలోనూ నిలబడాలి. క్రీస్తు సువార్త ప్రకటిస్తున్నావా? శ్రమానుభవం అనుభవిస్తున్నావా? శ్రీమంతుడైన దేవుడు ఎవరు అయినా, శ్రీమంతుడైన దేవుడు ఆయన ఎవరు? శ్రీమంతమైన దేవుడు యేసుక్రీస్తు ప్రభువా. గూఢంగా ఉంటే ఉపమానరీతిగా ఉంటాయి మాటలు ఆలోచన చేయాలి. శ్రీమంతుడైన దేవుడు అని వాక్యం శ్రమిస్తుంది. ఆ దేవుడు ఎవరు? యేసుక్రీస్తు ప్రభువా. నా దేవుని కుమారుడు యేసుక్రీస్తు ప్రభువా. ఎవరు చెప్పండి? మీ నోట చెప్పండి. దేవుని కుమారుడు. ఒక ఆయన చూడడం వల్ల నేను విన్నాను, మనిషి కుమారుడు అంటున్నారు వాక్యం. నన్ను మనిషి కుమారుడు కాదు యేసుక్రీస్తు ప్రభువు, దేవుని కుమారుడు. ఆ దేవుని కుమారుడు ఎవరు? యేసుక్రీస్తు ప్రభువు. శ్రీమంతుడు ఎవరు? ఆ పరలోకపు తండ్రి. నువ్వు తండ్రిని ముందుగా జ్ఞాపకం చేసుకో. ప్రభు అన్నాడు. ఈరోజు చర్చికి మాట్లాడటానికి అయిన లేదు, ఉండదు, చర్చికి మాట్లాడలేదు. ఆ ఎవరు అయ్యి యేసు ప్రభు అన్నాడు, నా ఎందు విశ్వాసం ఉంచుతున్నారు. ఓకే, నా తండ్రి ఎందుకు విశ్వాసం ఉంచాలి? ఎవరు ఎంత విశ్వాసం ఉండాలి? మొదటి ఎవరికెందు విశ్వాసం ఉండాలి? మన ప్రార్థన ప్రారంభ ప్రార్థన ఎవరిని జ్ఞాపకం చేసుకుని ప్రారంభించాలి ప్రార్థన? పరలోకపు తండ్రి, నీ ఘనమైన నామం బట్టి మీకు స్తోత్రం. ముందు తండ్రిని జ్ఞాపకం చేసుకోవాలి. ఎవరిని జ్ఞాపకం చేసుకోవాలి? తండ్రిని జ్ఞాపకం చేసుకోవాలి.
ప్రభువందు నా ప్రియమైన సోదరి సహోదరుడ, నా ప్రియమైన సంగమ, శ్రమలు అపొస్తలులు పొందారు. శ్రమలు యాకోబు సంతానం, యాకోబు కుమారులైన వినండి, యాకోబు కుమారులు ఎంతమంది? 70 మంది. వారి సంతానం ఎంతమంది రాసుకోండి? 70 మంది. ఈ 70 మంది సంతానము లక్షల కోటి విస్తారించబడిన, అవునా కదా? లక్షలు లక్షలు వారి గర్భఫలం విస్తారించబడింది, ఆశ్రయించబడింది. కానీ ప్రభు వాగ్దానం చేశారు, ప్రభు వాగ్దానం చేశారు. వారు ఐగుప్తు దేశానికి బానిసలుగా ఉంటారు, వారి బానిసత్వము చేస్తారని ప్రభు ముందుగానే తెలియచేసి, ఇప్పుడు ఎక్కడున్నారు వారు? ఐగుప్తులో ఉన్నారు. ఐగుప్తులో ఉండి ఏం చేస్తున్నారు? సుఖాన్ని అనుభవిస్తున్నారా? ఆనందాన్ని అనుభవిస్తున్నారా? స్వతంత్రులుగా ఉన్నారా? ఎలా ఉన్నారు వారు? బానిసగా ఉన్నారు, బానిసగా ఉన్నారు. వారు పశువు మరి గాలి వెనక పెట్టినప్పుడు ఎలా మోస్తుందో అలా మోస్తూ ఉన్నారు. శ్రమలు శ్రమలు మోస్తున్నారు. మన పితృదైన అబ్రహాము దేవుడు, యాకోబు దేవుడు, ఇస్సాకు దేవుడికి వాగ్దానం చేసిన దేవుడు వారిని విడిపించాలా? విడిపిస్తారా? విడిపించలేదా? లేక మనం తెలియజేస్తున్నాం, వారు ఆ శ్రమలో ఉన్నారు. ఎలా ఉన్నారు వారు? లోకంలో మీకు శ్రమ, మీకు శ్రమ. దేవుని ప్రజలైనా, దేవుని పిల్లలకైనా, దేవుని విశ్వాసులకైనా వారికి ఈ శ్రమ, ఈ శ్రమను జయించడానికి ఏం కావాలి? ఏం కావాలి? ధైర్యం కావాలి. ఏం కావాలి? ధైర్యం కావాలి. అయినను ధైర్యము తెచ్చుకున్నది, నేను ఈ లోకంలో జయించి ఉన్నాను. అయినను ధైర్యము తెచ్చుకున్నది, ఈ లోకంలో నేను జయించి ఉన్నాను. నువ్వు జయించాలి, ఈ లోకాన్ని జయించాలండి. నీకున్న అందబాధ కాదు, నీకున్న ఐశ్వర్యం కాదు, నీకున్న ధన సంపద కాదు, నీకున్న ఘనత కాదు. ఈ లోకాన్ని జయించాలంటే కేవలం విశ్వాసం. ఏ కావాలి? విశ్వాసం కావాలి. విశ్వాసము, విశ్వాసము ద్వారా మానవుడు జీవిస్తాడు. విశ్వాసము ద్వారా లోకాన్ని జయిస్తాడు. నువ్వు జయించాలంటే నీకు ఏం చేయాలి? విశ్వాసము. ఈ లోకంలో నువ్వు జయించాలంటే నీ శ్రమలను లో ధైర్యంగా ఉండాలి. శ్రమలు ఎలా ఉండాలి? ధైర్యంగా ఉండాలి. శ్రమ తినాలన్నా అమ్మ అనిపిస్తున్నావు, మా టైం టైం అంతా ఏమవుతుంది? శ్రమ తినాల క్రింగిని వెళ్ళ, నీవు చేతగాని వాడు అయిపోతావు. శ్రమ వస్తే కృంగిపోకూడదు. వాటిని జయించడానికి మా ప్రార్థన పూర్వకంగా దేవుని సన్నిధిలో మోకరించి ప్రార్థించి ఈ శోధను జయించడానికి విశ్వాసంతో పాదాలు మోకరించాలి. ఏమి మోకరించాలి? అప్పుడు నీకేమొస్తుంది? జయం వస్తుంది, జయం వస్తుంది. సరే పాఠంలోకి వస్తుంది. వారు ఏమయ్యారు? శ్రమలతో ఉన్నారు, బానిసలో ఉన్నారు. వారు ఏం చేశారంటే, వినండి, నేను త్వరగా టైం చెప్పండి, వినండి, జాగ్రత్తగా. శ్రమకు కాలలేక యెహోవాకి మొరపెట్టిరి. ఎవరికి మొరపెట్టారు? ఎవరికి మొరపెట్టారు? దేవునికి మొరపెట్టారు. వారికి వచ్చిన శ్రమల్లో పరోలానికి మేము మొరపెట్టారా? ఏమండి? పరోలానికి మొరపెట్టారా? దేవునికి మొరపెట్టారు.
దేవుడికి మొర పెట్టాను. దేవుడు వారు మొర విని, ఓ మీరు మొర పెట్టారు, మీ మొర నేను విన్నాను, మిమ్మల్ని విడిపిస్తానని వారికి జవాబిచ్చాడు. దేవుడు చెప్పండి, చాలా జ్ఞానంతో ఆలోచించాను, చెప్పారా వారిని జ్ఞాపకం చేస్తున్నారు. దేవుడు మొర పెట్టారు కదా, శ్రమలో మొర పెడితే వారు ఎందుకు జ్ఞాపకం చేసుకోలేదు, ఎందుకు జ్ఞాపకం చేసుకోలేదు వినండి, ఎందుకు జ్ఞాపకం చేసుకోలేదు వెంటనే అబ్రహాముని జ్ఞాపకం చేస్తున్నాడు, యాకోబుని జ్ఞాపకం చేస్తున్నాడు, ఇస్సాకుని జ్ఞాపకం చేసుకుని వీరు పెట్టిన మొరకు ఎవరిని జ్ఞాపకం చేస్తున్నాడు, అబ్రహాముని జ్ఞాపకం చేస్తున్నాడు, యాకోబుని జ్ఞాపకం చేస్తున్నాడు, ఇస్సాకుని జ్ఞాపకం చేస్తున్నాడు. యాకోబుకి ఇస్సాకుకి అబ్రహాముకి ఏమి వాగ్దానం చేశారు? ఇది నెల పాట లేవి కాండము 26వ అధ్యాయము, లేవి కాండము 26వ అధ్యాయము ఎక్కడ ఉందని నలభై 42వ వచనం. చాలా అబ్రహాము జ్ఞాపకం చేస్తున్నాడు. ఎవరిని అబ్రహాము జ్ఞాపకం, ఏ మనిషి జ్ఞాపకం చేస్తున్నారు, నిబంధన జ్ఞాపకం చేస్తున్నాడు. ఆయన గత కాలంలో దేవుడు వాగ్దానం చేశాడు, నీ సంతానాన్ని అభివృద్ధి పరుస్తాను, నీ సంతానాన్ని దీవిస్తాను, నీ సంతానాన్ని ఆకాశ నక్షత్రం వలె చేస్తాను, నీ సంతానాన్ని విడవను, నీ సంతానాన్ని ఎడబాయను అని ఎవరికి చేసే వాగ్దానం? అబ్రహాముకు చేశాడు, యాకోబుకు చేశాడు, ఇస్సాకుకి చేశాడు. ఆ వాగ్దానాన్ని ఇది నాన్న నెరవేర్చడానికి, ఆ వాగ్దాన ఫలాలు, ఆ స్వతంత్ర ఫలాలు, ఆ పాలు తేలిని ప్రవచించే దేశానికి వారికి వాగ్దానం చేశాను కనుక ఆ వాగ్దాన ప్రకారంగా ఆ దేశంలో ప్రవేశించాలి. ఆ దేశాన్ని జ్ఞాపకం చేసుకున్నాను. ఏ దేశం అది? ఏ దేశం? వాగ్దాన దేశం, వాగ్దానం చేసిన తండ్రి, వాగ్దానం ఇచ్చేశాడు. ఆ వాగ్దానం చేసిన తండ్రికి ఏమని జ్ఞాపకం చేసుకున్నాడు? ఏమ పెడతానేంటి? అబ్రహాముని జ్ఞాపకం చేసుకుని. అందుకే పదే తండ్రినే దేవుడు, నేను ఎవరిని, నేను అబ్రహాము దేవుడను. ఎవరి దేవుడను? నేను అబ్రహాము దేవుడను, యాకోబు దేవుడను, ఇస్సాకు దేవుడను. మనం ఎవరం? ఎవరి పిల్లలం? ఎవరి ప్రజలం? దేవుని పిల్లలు, దేవుని ప్రజల. నీ శ్రమలో దేవుడిని విడిచిపెడతారా? నా దేవుడి శ్రమలో విడిచిపెట్టాడు. ఇశ్రాయేలు శ్రమలో దేవుడు విడిచిపెట్టారా? ఇశ్రాయేలు నడిచిన మార్గంలో నడిచారా? నిన్నటి పాఠంలో నిన్నటి వాక్యం చెప్పిన ఆ సోదరిలో పాఠం చదివారు, ఏ పాఠమో అది నిన్న పాఠం కేట్టిన కాదు. ఆకార వచ్చిన ఒక మాట ఉంది, అది నేను ఇప్పుడు జ్ఞాపకం చేస్తాను. యెహోవా కృప చేత విమోచించబడును. నిన్నట పాఠంలో ఉంది దావీదు కీర్తన. యెహోవా కృప చేత విమోచించబడును. ఎవరు కృప చేత విమోచించబడాలి? విమోచన అనగా ఏమిటి? చిలువలో కార్చున్న యేసు
చంద్రుని అలా ఈ రక్త ప్రోక్షణ పొందని విశ్వాసం మీ అందరికీ మన విశ్వాసం చేస్తూ నా మాటలు ఇస్తున్నాను. అందరూ లేచి నిలబడి ప్రార్థన చేస్తాను. మోపరించిన వారు మోపరించాను. అతన్ని తృప్తిపరచండి.
يكون يجي بقى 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 ولكن يجب ان